މީލާދުން 1649 ވަނަ އަހަރު ގޯވާޔަށް ވަޑައިންނެވި ނުވަވަނަ ޙަސަން ރަސްގެފާނުގެ ކާފަ ދެބޭފުޅުން ނަޞާރާއިންގެ ލަޝްކަރަކާއިގެން މާލޭގެ ބަނދަރަށް ހަނގުރާމަޔަށް އައި. މި ބޭފުޅުން އައީ ހަތިޔާރާ ބޮޑު ބަޑިން ފުރާލެވިފާވާ ގުރާބުތަކެއްގަ. މި ވާހަކަ އަލްޤާޟީ ޙަސަން ތާޖުއްދީން ބަޔާންކުރައްވާފާވަނީ އަންނަނިވި ބީދައިން. އެރަސްގެފާނުގެ، އެބަހީ އިސްކަންދަރު ރަސްގެފާނުގެ ތިން އަޚުންނާ ވަޒީރުން ޙާޟިރު ކުރައްވާ، އެބޭފުޅުންނާ މިކަމުގަ މަޝްވަރާ ކުރެއްވި. އެބޭފުޅުންނަށް ފެނިވަޑައިގަތީ ބޮޑު ބަޑިން ޙަމަލާކޮށް، އެމީހުން ރާއްޖެއާ ފޭކޮށް ފައްސާލުމަށް. ދެން ބޮޑު ބަޑިން އެބައިމީހުންނާ ޙަމަލާ ދެއްވަން ފައްޓަވައިފި. އަދި މާތް ﷲ ގެ ވާގިފުޅާއެކު އެ ފަރަންޖީންތައް ބަލިވެއްޖެ. މި ހަނގުރާމައިގަ ކާފަރުންގެ ވެރިޔަކަށް އައިސްހުރި ދޮންމަލަވީޒު ގަތުލުވެ، އޭނާގެ އަޚު ދޮންލަވީޒު ޒަޚަމްވި.